చిల్ బ్రో అంటూ మన వెంటే నడిచే దునియా ఫ్రెండ్షిప్ పేరా సాటేది రాదింకా ఎన్నెన్నెన్నో కలలన్నీ ఒకటిగా కలిపి ఏవేవేవో దూరాలను చెరిపేసి బంధంలా అల్లుకున్నది బందీగా మార్చుతున్నది ఈ అల్లరంతా తేడాలే చూడనన్నది ఒక రంగున ఇంద్రధనసిది ఆభరణం ఈ దోస్తీగా ఫ్రెండ్షిప్ అంటే మనమై సాగే పయనం ఫ్రెండ్షిప్ అంటే మనతో నడిచే నయనం ఫ్రెండ్షిప్ అంటే మనమై ఏమైందిరా? ఈ కెమికల్స్ తో పండిన పంటను తిని 100 ఏళ్లు బతకాల్సిన మనిషి 60 ఏళ్ళకే చచ్చిపోతున్నాడు. రైతులు కూడా ఈ కెమికల్స్ కొనలేక వాటితో పంట దిగుబడి రాక అప్పుల్లో కూరుకుపోయి ఆత్మహత్య చేసుకుంటున్నారు. అదే సేంద్రియ వ్యవసాయం చేస్తే అందరికి ఆరోగ్యం, అన్నదాత కాదాయం. ఈ రోజుల్లో అవన్నీ సక్సెస్ అయితే అంటావా? ఎందుకు అవ్వకూడదురా? టెక్నాలజీ డెవలప్ అవ్వచ్చు, కానీ మనం తినే తిండిలో మార్పు లేదు కదా. మన తాతల కాలం నాటి సేంద్రియ వ్యవసాయ పద్ధతుల్ని డెవలప్ చేసి పంట పండిస్తే అందరికీ ఆరోగ్యం కదా. ఇవన్నీ అందరూ ప్రయత్నం చేసి ఆపేసినవే కదా. వాళ్ళందరూ ఆపేశారు గనకనే మనం మొదలు పెడదాం. బదులేమి అడగనీదురా బాధల్లో నీకు తోడుగా అందించే సావాసం ఈ స్నేహం అడిగావని నిన్ను చేరదే అసలొద్దని నిన్ను వీడదే కోరనివో వరమేగా ఈ స్నేహం దేహాలన్నీ మరి వేరై తిరిగేస్తున్నా వెలిగే ప్రాణం మన ఫ్రెండ్షిప్ పేరా మామా ఒంటరితనమే ఏ నిమిషం వేధిస్తున్నా నీడగా నీతో ప్రతి గురుతూ తోడై రాదా ఏ యుద్ధం గెలుచుకోనిది ఏ స్వార్థం పొందలేనిది నీ నవ్వుకు సొంతం ఇది ఫ్రెండ్షిప్ అంటే మనమై సాగే పయనం ఫ్రెండ్షిప్ అంటే మనతో నడిచే నయనం ఫ్రెండ్షిప్ అంటే మనమై సాగే పయనం ఫ్రెండ్షిప్ అంటే మనతో నడిచే నయనం గెలుపుల్లో నీకు అర్థమై మలుపుల్లో పిలుపు రూపమై పంచుకునే ఆనందం ఈ స్నేహం అలుపంటే అర్థమేదని ఏ హద్దు ఆపలేనిది ప్రతి నిమిషం నీ కోసం ఈ స్నేహం కదిలే కాలం చిరు అలకలు గుర్తిస్తున్నా కరిగే మేఘం అయిపోదా బాధేదైనా నేడో రేపో అనుమాటకు చోటే లేదు మన ఈ మజిలీ ఈ ఊపిరి ఆగే వరకు నీకంటూ మొదటి ఆస్తిది నువ్వంటే ప్రాణమిస్తది నీ కోసం బంధీ ఇది ఫ్రెండ్షిప్ అంటే మనమై సాగే పయనం ఫ్రెండ్షిప్ అంటే మనతో నడిచే నయనం ఫ్రెండ్షిప్ అంటే మనమై సాగే పయనం ఫ్రెండ్షిప్ అంటే మనతో నడిచే నయనం Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.